ބޭނުން ސަކްސެސްފުލް މީހަކަށް ވާން. އެންމެން ވެސް މިހެން ބަލާލާފަ، އޭ އެކަހަލަ މީހަކަށް ވާންށޭ ބޭނުން ވަނީ ދޯ. އެކަހަލަ މީހަކަށް ވާން ބޭނުން. މޯލްޑިވިއަން އައިޑޮލް ލައިޝާ ޖުނައިދު. ކިހިނެއް؟ އެންމެ ފުރަތަމަ ލަވައެއް ކިޔަން ނޫނީ އެންމެ ފުރަތަމަ ލަވައެއް ކިޔަން ސްޓޭޖަށް ވިޔަސް އެހެން ގޮތަކުން ވިޔަސް ފުރުސަތު ލިބުނީ ކިހިނެއް؟ މިހާރު ވަރަށް ކުރި ދޯ، އެހެން ހަނދާނެއް ވެސް ނެތް އަސްލު ރަނގަޅަކަށް ކޮން އޮކޭޝަންއަކަށް ކަމެއް ކީކީއެއް. އެކަމު ހަނދާންވާ ގޮތުން ހަމަ ވަރަށް ކުޑައިރު 13 ސާޔާ ކުޑައިއްބެ ސާޔާ އެއްކޮށް އިންނާނެ ފަންކްޝަނަކަށް ލަވައެއް ރެކޯޑްކޮށްފަ. އެއީ ހަނދާންވާ ގޮތުން އެންމެ ފުރަތަމަ ރެކޯޑިންއެއް ހެދީ އޭރު. އޭގެ ފަހުން ނުއެއް ފެންނާނެ އެއްވެސް އެއްޗެއް. އޭގެ ފަހުން ވެސް ހުންނާނެ ބައެއް ލަވަތަކުން ފެނިފަ. މިސާލަކަށް ވަރަށް ރީސެންޓް އެއްޗަކަށް އިންނާނެ ޝައްމޫންނާ އެއްކޮށް ފުޓްބޯލް ލަވައެއް ހަދާފަ. އެއީ އެންމެ ރީސެންޓްކޮށް ހަމަ ވީޑިއޯ ލަވައެއް އެއީ. ދެން ކިހިނެއްވީ މޯލްޑިވިއަން އައިޑޮލް، މޯލްޑިވިއަން އައިޑޮލްއަކަށް ވާން ނޫނިޔާމު އެ މުބާރާތާ ހަމަޔަށް އަންނަން ޖެހުނީ ނޫނިޔާމު އެ ކޮން ގޮތަކަށް ވިސްނާފަ ކިހިނެއް ލައިގެ ޑިސިޝަންއެއް އެއީ؟ އަސްލު އަބަދުވެސް ހަމަ އެންމެ ކުޑައިރުއްސުރެ ވެސް ލައި ހަމަ ވަރަށް ލަވަ ކިޔާ ހިތްވޭ. އެއީ ފެމިލީ ތެރޭގަ ވެސް ހަމަ މިއުޒިކް ވަރަށް ބޮޑަށް ހަމަ ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ފެމިލީ މެމްބަރސް މިއުޒިކް ކުޅޭ ބުންޏަސް ހަމަ ދޮގަކަށް ނުވާނެ. އެހެންވީމަ އެންމެ ކުޑައިރުއްސުރެ ވެސް ލައި ހަމަ ވަރަށް އިންޓްރެސްޓް ހުރޭ ލަވަޔަށް. ދެން އަބަދުވެސް މި މަންމަ ބައްޕަ ވަރަށް ވަރަށް ސަޕޯޓް ކުރާނެ މިކަމުގަ. ދެން މޯލްޑިވިއަން އައިޑޮލް މި ފްރެންޗައިޒް އެބަ އާދޭ ބުނީމަ ލައި ގަބޫލުވެސް ނުކުރާ. ފުރަތަމަ ބައްޕަ މި ހަބަރު ދިނީ. ބުނީ މޯލްޑިވިއަން އައިޑޮލް އެބަ އާދެޔޯ ރާއްޖެއަށް ދޯ. ލައި ބުނީ ނުވާނެ އެހެންނެއް ދޯ. ބުނީމަ ދެން އަނެއް ވަރަށް ހެޒިޓެންޓް ވެއްޖެ ހިސާބުން ކުޑަކޮށް ބިރުގަނެއްޖެ އަސްލުވެސް އެބަ އާދޭ ދޯ. އެހެން ހިތަށް އަރާ. ދެން އަނެއް އަސްލު މީގަ ބައިވެރިވާން މި މަންމަ މި ސިއްރުން ލައިގެ ނަން މި ފޮނުވީ ރެޖިސްޓަރ ވާން ވެގެން. ދެން އަނެއް މެސެޖް އައިމަ ބުނީ ދެން މިއޮތީ ހަމަ ދާން ޖެހިފަޔޯ. ދެން އިތުރު ގޮތެއް ނެތޯ. ކަލާގެ ލޯތްބޭ ލޭގަ ހިނގަނީ ސާފް. ހިތަށް މިވާ ގޮތް އަސްލު ނޭނގޭ ޔާރް. މުބާރާތެއްގަ ބައިވެރި ވެއްޖާމަ އެއް ވަނަ ބޭނުން ވާނެ. އެ ޓާގެޓަށް މަސައްކަތް ކުރުން. ލައި ކިހިނެއް މި މުޅި މޯލްޑިވިއަން އައިޑޮލްއަށް ބަލާލާއިރުގަ އެ ޓާގެޓަށް މަސައްކަތް ކުރަން ކޮންކަހަލަ ކަންތައްތަކެއް ކުރަމުން ދިޔައީ؟ ކޮންމެ ކުއްޖެއްގެ ވެސް އަސްލު އިންނާނީ ހަމަ ކޮންމެ ކަމެއްގަ ބައިވެރިވިޔަސް ފަސްޓް ޕްލޭސް ހޯދުން ކަންނޭ. އެކަމަކު އަސްލު ލައި ހަމަ ތިބުނި ގޮތަށް ހަމަ ހުރިހާ ކަމެއްގެ ހަމައެކަނި މޯލްޑިވިއަން އައިޑޮލްއެއް ނޫން، ބަޓް ކިޔެވުމުގަ ވެސް އެ ލައި އެންމެ ކުޑައިރުއްސުރެ ހަމަ ވަރަށް ކުރާހިތްވާ ކަމެއް ކިޔެވުމަކީ ދޯ. އެހެންވީމަ ކިޔެވުމަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްގެން ހަމަ ކިޔެވުމުގަ ޕްލަސް ދެން މޯލްޑިވިއަން އައިޑޮލްގަ ލައި ބައިވެރިވީ because singing is my passion. އެހެންވީމަ އޭތި، އެ ޓާގެޓް ހޯދުމަށްޓަކާ އަސްލު ކިޔަވަމުން ލައި މޯލްޑިވިއަން އައިޑޮލްގަ ބައިވެރިވީ ވެސް. އެހެންވީމަ އަދި ލައިއަށް ފީލްވި އެކްސްޓްރާ އެފަރޓެއް ލައި ލާން ޖެހުނޭ އެހެން ކުދިންނަށް ވުރެ ބޮޑަށް ދެކަންތައް ބެލެންސް ކުރާތީވެ. ލަވަ ވެސް އެއާ އެއްވަރަށް ކިޔަން މަސައްކަތް ކުރަން ޖެހޭ އެބަ އެހެން ކުދިންނަށް ވުރެ ބޮޑަށް ދޯ. ބިކޮޒް ދެކަން ބެލެންސް ކުރީމަ. އެހެންވީމަ ވަރަށް ބައިވަރު ރޭރޭ ނުނިދާ، ނުކައި، އެގޮތަށް ހަމަ ވަރަށް ސްޓްރެސްފުލް ޑޭސް ކޮޅެއް ދިޔައީ މޯލްޑިވިއަން އައިޑޮލް ތެރޭގަ. ބަޓް މިހާރު ހަމަ ވަރަށް ވަރަށް އުފާވޭ އެހާވަރަށް ލައިއަށް މަސައްކަތް ކުރެވުނީމަ މިހާ ހިސާބަށް އާދެވުނީތީވެ ދޯ. އެހެންވީމަ ރިގްރެޓް ކުރާ އެއްވެސް ކަމެއް ނެތް. ހަމަ އިރާދަކުރެއްވިޔާ މަސައްކަތުގެ ހަމަ ނަތީޖާ ލައިއަށް. ލައި ކިހިނެއް ފާހަގަ ކުރާނެ މިސާލަކަށް ތިމަންނަގެ ހުރީ މި ޓެލެންޓެއް، ތިމަންނަ އަދި ހޯދަން ނޫނިޔާމު ކުރަންޖެހޭ ކަމަކީ މީހެއް އަހައިފިޔާ ލައި އަމިއްލަ ގަބޫލު ކުރާ ގޮތުގަ ލައިގެ ހުރީ ކޮން ޓެލެންޓްތަކެއް؟ ޓެލެންޓްސް އޭ ބުނީމަ ދެން ލަވަ ދެން އަނެއްހެން ލައި ކުރާ ކަންތައްތައް އެއީ ލަވަ ކިޔުން، ބާސްކެޓް ކުޅުން، ފުޓުބޯޅަ ކުޅުން، ދެން ކިޔެވުން އެއީވެސް ޓެލެންޓެއް ކަންނޭނގެ ދޯ. ދެން އަނެއްހެން ވާހަކަ ދައްކަން، މިގޮތަށް ވާހަކަ ދައްކަން ވަރަށް މޮޅުވާނެ ކަންނޭނގެ ދޯ. އެންމެންވެސް ބުނާ ވާހަކައެއް އެއީ. ކިހިނެއް ވަނީ ފެމިލީ ވަރަށް ހެލްޕްފުލްތަ މިކަމަށް؟ ވަރަށް. އެންމެ އުއްމީދުތައް އެބަތަ ފްރެންޑްސް އެންޑް ފެމިލީސް؟ މި ހޮވޭނެ ކަމުގެ. ދެން ޔަގީންކަމެއް ނެތް، އެކަމު ހޯޕް ކުރާނެ ކަންނޭނގެ ދޯ. ދެން އެހެން ބުނާކަށް ނުވާނެ ދެން އަހާ ހޮވޭނެއެކޭ. Are you sure you're above 16? I am 18. އައިޑީ ކާޑް ބަލަން. އެވަރު ނޫން. ދެން މި ފާހަގަކުރާ އެއްކަމަކީ ތި ހަމަ ނުނިދާ ދޯ ކިޔެވުމާ އެކީގަ ދިޔައީ. ކުރު ގޮތަކަށް ކިޔާލަދީބަ. މަށަށް އެނގުނު ގޮތުގަ ވެއްޖެއްޔާ ތިބީ ވަކި ތަނެއްގަ. އިންޓަރނެޓެއް ނުލިބޭ. ދެން ފެމިލީއާ ބައްދަލު ކުރާނެ ވެސް ވަކި ވަގުތުތަކެއް އަންނަނީ. އެގޮތަށް ލައްޔަށް ވަރަށް ފަސޭހަވި އަސްލު ތި މި ލައްޔަށް ހަމަ އެކަނި ކޮޓަރިއެއް ދީފަ އިނީ. ދެން ލައްޔާ އަޒްލީމާއާ ފުރަތަމަ ޝެއާ ކުރީ ދޯ. ދެން އަޒްލީ ދިޔާމަ ލައްޔަ ހަމަ އެކަނި ކޮޓަރިއެއްގަ އުޅުނީ. އުޅެފަ ދެން ލައްޔަށް އިނދެ އިންޓަރނެޓް އެކްސެސް ވެވެން ކިޔަވާތީވެ އެކަ ޕާސް ޕޭޕަރާ އެއްޗިހި ހޯދަން ވެގެން އެގޮތަށް ވަރަށް ފަސޭހަކޮށް ދިޔައީ. ދެން އެކަމަކު ވާގޮތަކީ ލައި ދުވަހަކުވެސް ފެމިލީއާ ދުރަކު އެހާ ގިނަ ދުވަހެއް ނުވެން އުޅެން ދޯ. ގާތްގަނޑަކަށް 2 ވަރަކަށް މަންތްސް ހަމަ މާބަލް ހޮޓެލްގަ ލައި ހުރިހާ ކޮންޓެސްޓެންޓްސް ތިބީ. އެހެންވީމަ ވަރަށް ދެން އެހެން ކާ އިހުސާސްތަކެއް ވި. އެދުވަހު ހިތަށް އެރި އެއްކަލަ އެކަނި، ވަރަށް އެކަނި ފީލް ވި އެގޮތަށް އުޅެން ޖެހުނީމަ ދޯ. އެހެން އަނެއްހެން މަންމައާ ބައްޕައާ ނުފެނި އެހާ ދުވަސް އުޅެން ޖެހުނީމަ. ދެން ކިޔަވަން އަސްލު ސްކޫލުން މިސާލަކަށް ސްކޫލް އިންނާނެ ހެނދުނު ގަޑީގަ ދޯ. ދެން ނިންމާލާފަ އައިއްސަ މި ދެން ދާން ޖެހެނީ ހަމަ ޕްރެކްޓިސްއަށް. ދެން ޕްރެކްޓިސްގަ އުޅެން ޖެހެނީ މުޅި ދުވަހު އެއްކޮށް އުޅެފަ. ދެން ރޭގަނޑު އައިއްސަ ދެން ރިލެކްސް ކޮށްލާފަ ދެން ހަމަ ކިޔަވާނީ އޭރު އެއްކޮށް. އަނެއްކާވެސް ހަމަ އެ ސައިކަލް ރިޕީޓް ވާތީވެ ދެން އެންމެ ރަނގަޅަކަށް ރެސްޓެއް ނުލިބޭނެ. އެހެންވީމަ ދެން ފަހުކޮޅަށް ގޮސް ހުރީ ވަރަށް އެގްޒޯސްޓް ވެފަ ކަންނޭނގެ. ގާވެރިވެ ލޯބިވާ އެކަނިވެ ބިރުގަނެ ލަދުގަނެ ނުކެރިފަ ވީމޭ މިތާ. ވަޅިނދާ މާބުރާ ކޮކާލާ މަލަން އަނިޔާތަކެއް ތިޔަ ދެނީ. ލައި، މީ ލައިއަކީ ތި އަހަރުމެންގެ ޑޮކްޓަރ އިނގޭ. އަބަދުވެސް އެހެން ކަންނޭނގެ ތި. އެކަމް މީ ކިހިނެއްބާ މީހުން އޭތި ނަގައިގަތީ؟ ނޫނީ މީ ކިހިނެއްބާ މީހުން އޭތި ދެކުނީ؟ މީހުން އަސްލު ދެގޮތަކަށް ތީތި ނެގި. ބައެއް މީހުންނަށް އެހާ ކަމަކު ނުދިޔަ ކަންނޭނގެ ޑޮކްޓަރެއް ނޫންވީމަ ޑޮކްޓަރުގެ ގޮތުގަ މުހާތަބް ކުރާކަށެއް. އެކަމަކު އަނެއްބައި މީހުންނަށް އޭތި ނެގުނީ ލައްޔަށް ދޭ އެންކަރޭޖްމަންޓެއް ގޮތުގަ. ދެން ލައި އެހެން ވިސްނައިގެން މިސާލަކަށް މޫސަ އެންމެ ފުރަތަމަ ލައްޔަށް ޑޮކްޓަރު ކީ މޯލްޑިވިއަން އައިޑޮލް ޝޯގަ. މިހާރު މިއޮތީ އަޅުމެންގެ ޑޮކްޓަރުގެ ލަވަޔާ ހަމަޔަށް އާދެވިފަ. ތިބޭފުޅުންގެ ހޫނު ތަރުހީބް ލައިޝާ. އަޅުމެންގެ ޑޮކްޓަރ. ޑޮކްޓަރ. ބޭފުޅުންގެ ހޫނު ތަރުހީބް އަޅުގަނޑުމެންގެ ޑޮކްޓަރ. އަސްލު ލައި ނެކްސްޓް އިޔާ އިރާދަކުރެއްވިޔާމު ލައި ހަމަ ކިޔަވަން ދާނަން. ދެން މިހާރު ވަރަށް ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ރިޒަލްޓްސް ވެސް ލިބޭނެ. ދެން ލިބުނީމަ އެނގޭނީ މި ކިހިނެއްކަން ދެން ކުރިއަށް އޮތީ. އެކަމް ހަމަ އިރާދަކުރާ ޑެފިނެޓްލީ I will become a doctor އިންޝާﷲ. ލައިގެ ނަން އެ ގޮވާލި ހިސާބުން ކީކޭ ހިތަށް އެރީ؟ އެރޭ ދެން މޫސަގެ އެއްވެސް ކާ ސަސްޕެންސެއް ނެތް ދޯ. އެއީ ހަމަ އެންމެ ސަކަރާތް ތަންކޮޅަކީ އިނގޭ. އެކަމަކު ހަމަ ހިޔެއްވެސް ނުކުރަ، މާނައަކީ އުއްމީދު ކުރަން ދޯ. ހުރިހާ އެންމެންވެސް އުއްމީދު ކުރާނެ ސޯ ލިބޭނެ ކަމަށް ދޯ. އެކަމަކު ހިޔެއް ނުކުރަން ހަމަ އެއްގޮތަކަށްވެސް ލައްޔަށް ލިބޭނެ ކަމަކަށް ދޯ. ދެން އެކަމަކު އަސްލު އެގަޑީގަ ނޭނގެ އަސްލު ކުރެވުނު އިހުސާސް ބުނެދޭކަށެއް ދޯ. އެއްވެސް މީހަކަށް ނޭނގޭނެ ކަންނޭނގެ އަސްލު އެމީހަކަށް ފީލްވި އެއްޗެއް އެކަހަލަ މޯމެންޓެއްގަ ބުނެދޭކަށެއް. އެކަމު އެގަޑީގަ ހަމަ އެއްވެސް އެއްޗެއް ފީލްއެއް ނުވޭ. އަޅުމެން މި އިއުލާން ކޮށްލަނީ ރާއްޖޭގަ ބޭއްވި ފުރަތަމަ ފްރެންޗައިޒް ޝޯ މޯލްޑިވިއަން އައިޑޮލްގެ މި ޓައިޓަލް ގެންދާ ބައިވެރިޔާ. މޯލްޑިވިއަން އައިޑޮލްގެ ޓައިޓަލް މި ގެންދަނީ ލައިޝާ ޖުނޭދު. ލައިޝާ ނުދަންނަ މީހަކު ދެން މި ރާއްޖޭގަ މިހާރު ނުތިބޭނެ ބުންޏަސް ދޮގަކަށް ނުވާނެ ކަންނޭނގެ. ބޮޑު ޒިންމާއެއް ބޮލުގަ އެޅުނީ. ކިހިނެއް މިހާރު ދެން ދިރިއުޅުން؟ މިހާރު ދެން ބޭރަށް ނިކުތީމަ ވަރަށް އުފާވޭ އެއްކަލަ. މި ވަރަށް ގިނަ މީހުންނަށް ނޯޓިސް ވޭ ދޯ ލައި ދޯ. ދެން ފޮޓޯ ނަގަންށާ އެގޮތަށް ދެން ކިޑްސް ވަރަށް އެކްސައިޓް ވާނެ ދޯ. ދެން ލައި ވަރަށް ލޯބިވޭ އަބަދުވެސް ކުޑަކުދިން ދެކެ. ދެން ހަމަ އެކުދިން އެކްސައިޓް ވެފަ އެއްކަ ފޮޓޯ ނަގަން އެގޮތަށް އައިމަ އެއީ ކަންނޭނގެ އަސްލު ލައްޔަށް ލިބޭ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ. އެއީ ކުޑަކުދިންގެ ދެން ހަމަ އެގޮތަށް ދިވެހިރާއްޖޭގެ ގިނަ ރައްޔިތުންގެ ލޯބި ވެސް ދޯ މޯލްޑިވިއަން އައިޑޮލްގެ ސަބަބުން ލައްޔަށް ލިބުނު. އެއީ ކަންނޭނގެ ލިބުނު އެންމެ ބޮޑު ގިފްޓަކީ އިން ރިޓާން ފޯ މީ ދޯ. މާވަންތަ އެހެން އުފަލުން ފުރިދޭ ފިނިލާ ހިނދު މަންޒަރީ. މަތަދުވަދޭ އިރު ރަން ދަރިފުޅު ފުދޭ ކުޑަޔަސް އެ ދޭށޭ މަދަދު ފުރިހަމަ. ދުޝްމަން އުނދަގޫވާ ކަންކަން ފެނި ނުމެ ދޭށޭ ފުރަގަސް. ވާށެވި އޯގާތެރި އުފަލުން ގުޅުމެއް ލޭގަ ނެތަކަސް. ތި ދެން ހަމަ އަބަދުވެސް ވަރަށް ހެޕަނިން މީހެއް ދޯ. ދެން އުޅޭއިރުގަވެސް އެނގޭ ވަރަށް ހަމަ ސަކަ މީހެއް ގޮތަށް ފެންނަނީ. ދެން ކުރީގަތަ ނޫނިއްޔާ ހަމަ ފަހުން ލައި ފެންނަ ގޮތެއް ހަލަނިކޮށް މިއުޅެނީ ހަމަ ފެށުނީންސުރެން އެއީތަ ލައި؟ ކުޑައިރުއްސުރެ ވެސް ހަމަ އެހެން އުޅެނީ. ހަމަ މަންމަ ވެސް ބުނާނެ ހަމަ އެއްތާކު މަޑަކުން ނުހުރެވޭނޭ ދޯ. އެގޮތަށް ހަމަ ކޮންމެސް އެއްޗެއް ކުޅެލާ، ނޫނީ ކޮންމެސް މީހަކަށް އުނދަގޫކޮށްލާ، އެކަހަލަ ކޮންމެސް ގޮތަކަށް އަބަދުވެސް އުޅުނީ. އެހެން މިހާރުވެސް އެހެރީ ބޮޑުވީމަވެސް އޭތި އައިއްސަ ކަންނޭނގެ އެހެރީ ދޯ. ދެން އެއީ ދެން އަނެއްހެން މީއްޗެއް ދުވަހަކުވެސް ބަދަލެއް ނުވާނެ. ކުރުގޮތަކަށް ކިޔާލަދީބަ މިހާރު ކުރިޔަށް ގެންދާ ޕްރޮޖެކްޓްތަކާ އަދި ކިހިނެއްބާ ހުށައެޅުންތައް ލިބިގެން ދިޔައީ ލަވަޔަށް، އެއީ ވީޑިއޯ ލަވަ ކަމުގަ ވިޔަސް އިނގޭ، އަލްބަމް ވިޔަސް، ފިލްމު ވިޔަސް. ފިލްމޭ ބުނީމަ ހަނދާންވި ލިބުނު ފިލްމެއް ކުޅޭ ކަމަށް. ދެން ލައި ބޭނުމެއް ނެތް ފިލްމު ކުޅޭ. ތިބުނީ އެކޭ ގޮތަށް ހޮޑުލާ. އޮހޯ، އެކަހަލަ ފިލްމެއް ހަމަ ސީރިއަސް ފިލްމެއް އިނގޭ. އަހާ، އެކަމު ދެން ލައިއަކީ ފިލްމް ސްޓާރެއް ނޫން ދޯ، ލަވަ ކިޔާ ކުއްޖެއް ދޯ. އެހެންވީމަ ދެން އެކަހަލަ އެއްޗެއް ނޫން. އެކަމު ވީޑިއޯ ލަވަ، if I get it, yes, I will definitely take it. ވީޑިއޯ ލަވަ ވަރަށް މިބުނީ ލައި ކިޔާފައި އެކްޓު ކުރަން ލައިއަށް މައްސަލައެއް ނެތޭ ދޯ. ދެން މިހާރު އޮޕޮޗުނިޓީސް ވަރަށް ބައިވަރޭ ހަމަ ބުނަން ޖެހެނީ. ކޮންމެ ކަހަލަ އިވެންޓެއް އޮތަސް ވެސް ހަމަ ވަރަށް ގިނަ މީހުން ހަމަ ބޭނުންވޭ އައިޑޮލްގެ ކުދިން ގެންދަން ދޯ. ދެން މި ފަހުން މި ބޭއްވުނު އެންމެ ބޮޑަށް ފާހަގަކޮށްލަން މި ފަހުން ބޭއްވުނު މި މިނިވަންދުވަހުގެ ހަރަކާތްތަކުގަ ހަމަ ދެ ރެއެއްގަ ހަމަ ލައި ޕަރފޯމް ކުރިން. ކުދި ކުދި ފެހި ރާތައް ވޭ، ތާޒާ ރޫހާ ހިތްވޭ، ފެނިލީމާ ހިތް ދީވާނާވޭ. މި އުފާ ހޯދޭނެ އަންނާށޭ، މި އުފާ ހޯދޭނެ އަންނާށޭ. ހިތްގައިމު ދުނިޔޭގެ މަންޒިލަކީ ރާއްޖެ. އަލްބަމްގެ ކަންތައް ވެސް އިރާދަކުރެއްވިޔާ ވަރަށް އަވަހަށް ފެށޭނެ. ހޯޕްފުލީ ލައިގެ ޓާގެޓަކީ ދެން އިންނަ އައިޑޮލް ފެށުމުގެ ކުރިން ލައިގެ އަލްބަމް ނެރެވޭނެ ކަމަށް. ދެން ގޮސް މި އޭބީޔޫ ފެސްޓިވަލް ވެސް އެބައިން އޮކްޓޯބަރ ތެރޭގަ. ދެން އެއަށް ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ލައި ދާނަން. ތީ ހާދަ އުފާވެރި ހަބަރެކޭ ލައި ތިޔައީ އިނގޭ. މޯލްޑިވިއަން އައިޑޮލްގެ އެ ޓައިޓަލްއާ އެކީގަ ކަންނޭނގެ ހަމަ ލައި ފެނިގެން ދާނީ. ލައިގެ ދިރިއުޅުމުގަ ތި މަސައްކަތް ތިޔައީ ދެން އެންމެ ކުރުކޮށް ބުނަންޏާ ބުނެފި ދެން ކުރިން ނޫޅޭ ގޮތްގޮތަށް މިސާލަކަށް ބުނަންޏާ އެހާ ގިނައެއްކޮށް ނުދެވޭ ރައްޓެހިންނާ އެކު. ކުރިން ކުރިކަމެއް މިހާރު ނުކުރާ ކަމެއް އަދި މިހާރު ކުރާ ކަމެއް ކުރިން ނުކުރާ ކަމެއް ދިރިއުޅުމު މި ޓައިޓަލްއާ އެކީގަ ބަދަލުވި އެންމެ ބޮޑު ބަދަލަކީ ކޮބައިތަ؟ މިހާރު ކުރާ ކަމެއް ކުރިން ނުކުރާ ކަމެއް ދޯ؟ މޭކަޕް ކުރުން. ކުރިން ނުކުރާ ކަމެއް މިހާރު ވަރަށް ގިނައިން ކުރަން ޖެހޭ ދޯ؟ މޭކަޕް ކުރުން ދެން. އެއީ ދެން ލައި ދުވަހަކުވެސް ކުރާ ހިތްވި ކަމެއް ނޫން. ދެން ވަރަށް ގިނަ ފޮޓޯ ނަގަން ޖެހޭ. އެއީ އަނެއްހެން ކުރި ކަމެއް ނޫން މާ ކުރިން ނެތް ދޯ؟ އެކަމް މިހާރު ދެން ފުދޭވަރަކަށް ކުރަން ޖެހޭ. ލައި، އެ ލަވަތައް ކިޔަމުން ދިޔައިރުގަ އިނގޭ މިވެނި ޝޯއެއްގަ ކީ ލަވައެއް ތިމަންނަ އެންމެ ހަނދާން ހުންނަނީ. އެހެން އަހައިފިޔާ ކޮން ލަވައެއް އެއީ؟ އެގޮތަށް ލައި އެންމެ ހިތްހަމަޖެހިގެން ލައި ކީ އެންމެ ފަހު ޝޯގަ އެއީ ކައްޗަށް އެޅިދާ ބިންގާ. އެއީ ޓޮޕް 3، އެއީ ފިނާލޭ އަށް ރެޑީވާން ޖެހޭ ޝޯ. އެ ލަވަ އެއީ ލައި އެންމެ ހިތްހަމަޖެހިގެން ކީ ލަވަ. އެކަމު ބެލުންތެރިންނަށް އެންމެ ކަމުދިޔައީ އަކިރި ދެމޭ ކަންނޭނގެ. ދެން އެހެންވީމަ މިހާރު ވަރަށް ހިތްހަމަޖެހޭ ދޯ އެ ލަވަޔާ ދޭތެރޭ. އެކަމު ކީއިރު ހިތަކަށް ނާރަން މީހުންނަކަށް އެހާ ކަމުދާނެކޭ. އަކިރި ދެމޭ، އަކިރި ދެމޭ، އަކިރި ދެމޭ، އަކިރި ދެމޭ، ބަޑު އަކިރި ދެމޭ ރާޅާ. އެންމެ ހަނދާން ނައްތާ ނުލެވޭނެ ކަމަކީ ކޮބައިތަ؟ ހަނދާން ނައްތާ ނުލެވޭނީ ޝޯގަ ފެންނަ އެއްޗަށްވުރެ ބޮޑަށް ޝޯ ބިހައިންޑް ދަ ސީންސް ކަންނޭނގެ ދޯ. އެއީ ހެނދުނު ހޭލައިގެން ބްރެކްފަސްޓް ކާން ޓީވީއެމްއަށް ގޮސް އެ މޭކަޕް ރޫމް ތެރޭގަ ހިނގާ ކަންތައްތަކާ، ދެން ގޮސް ޝޫޓިންގެ ތެރޭގަ ހިނގާ ކަންތައްތައް ކަންނޭނގެ އެންމެ ހަނދާނުން ނުނެތޭނެ. އަސްލު ޓީވީން މި ފެންނަނީ ވަރަށް ސްމޯލް ޕްރޮޕޯޝަން އެއް ދޯ ޝޫޓް ކުރެވޭ އެއްޗީގެ ތެރެއިން ވެސް. އެހެންވީމަ އެ ބިހައިންޑް ދަ ސީންސް ފަން އަސްލު. އަހަރުން ކުރި މަޖާ ދޯ. ދެން އަސްލު މޯލްޑިވިއަން އައިޑޮލްގެ ޕާޓިސިޕަންޓްސްއާ އެއްކޮށް ހަމަ އެ ހޭދަކުރެވުނު ޓައިމް ކަންނޭނގެ އެންމެ މިސްވަނީ ދޯ މިހާރު. އެއީ މިހާރު އެއްކަލަ ކޮންމެ މީހެއް ވެސް އެމީހެއްގެ ކަމެއްގަ ވަރަށް ބިޒީ. ދެން އައި އަންޑަސްޓޭންޑް އޮބްވިއަސްލީ ބިޒީ ވާނެ. އެކަމަކު މިހެން އުޅެލާފަ ދިމާވީމަ ހަމަ ހަނދާންވޭ ކުރިން އެ ދޯ ހާދަ މަޖާކޮށޭ އުޅެވުނީ. އެއްކަލަ އެއްވެސް ގޮތަކަށް އޭރު ވޮރީއެއް ނުކުރޭ ދޯ. މީ ކޮމްޕިޓިޝަނެއް ކަމެއް ވެސް ވިސްނާކަށް އޭރު އެންމެ ފުރަތަމަ ފަށައިގެން ދިޔައިރު ހަމަ ނީނދޭ ދޯ. ހަމަ ހުސް މަޖާ އަހަރުމެން ކުރީ ދޯ. އެހެން އޭތި މަތި. ދެން ދަނގެތި ޓްރިޕް. އެއީ ހަމަ ކާން. ލައި ހުރިހާ ހުށައެޅުމަކީ، މިބުނި މިސާލަކަށް ލައިއަށް އަންނަ ހުރިހާ ހުށައެޅުންތަކަކީ އެއްޗެއް ގަބޫލު ކުރަންތަ؟ ނޫނީ މިސާލަކަށް މިވެނި ލަވައެއް ކިޔާލަން މިވެނި ތަނަކަށް ދާން. އެކަމް މިހާރު ވެއްޖާމު ވަރަށް ޗޫސް ކުރާނެ ކަންނޭ ދޯ. ކިހިނެއް އޭތި ނިންމަނީ؟ ކިހިނެއް މިހާރު އެކަންކަން ކުރިއަށް ގެންދަނީ؟ މިހާރު ވަރަށް ވަރަށް ބަލާފަ ނޫނީ ހަމަ ނުނަގަން ދޯ ގިނަ އެއްޗިސް. އެކަމަކު ހަމަ ވަރަށް ރަނގަޅު އޮޕޮޗުނިޓީސް އާދޭ. އެހެންވީމަ އެއްޗިސް ހަމަ ގިނައިން ލިބޭ އެއްޗިސް ހަމަ ނަގަން. ދެން އެކަމު ލައިގެ އިތުރަށް ލައިއާއެކު ހަމަ ލައިގެ ގިނަ ފެމިލީ މެމްބަރސްގެ ހަމަ އޮޕީނިއަން ހޯދަން ކޮންމެ ކަމެއްވެސް ކުރުމުގެ ކުރިން ދޯ. ދެން ބުނާނެ މީ ވަރަށް ރަނގަޅު ކަމެކޭ، މިނޫނީ މިކަން ކުރީމަ އެހާ ރަނގަޅު ނުވެދާނެ ފަހަރެއްގަ ދޯ. އެކަހަލަ ކަންތައްތައް ވެސް ހުންނާނެ. ދެން އެހެންވީމަ އެގޮތަށް ވަރަށް ޗޫސް ކޮށްފަ ހަމަ އެންމެންގެ މެޖޯރިޓީ ހަމަ ވޯޓެއް ނަގަނީ ލައިމެން ވެސް ގޭތެރޭގަ ނަގާފަ އެގޮތަށް އެންމެން ވާހަކަ ދައްކާފަ އެކަމެއް ޗޫސް ކުރަނީ. އެއީ ހަމަ އިންނަ ގޮތަކީ. ލައިޝާ މި ސުވާލު ކޮށް ނުލާފިއްޔާ ފުރިހަމައެއް ނުވާނެ ކަންނޭނގެ މި އިންޓަވިއު. ލައި، މުޅި ކޮމްޕިޓިޝަންއަށް ބަލާއިރުގަ ލައިއަށް އެންމެ ޗެލެންޖިން މީހަކަށް ދިމާވި ކާކު އޭގެ ތެރެއިން؟ ޝަލަބީ، ޑެފިނެޓްލީ. އެއީ ލައި ގަބޫލު ކުރާ ގޮތުގަ ޝަލަބީއަކީ ހަމަ ވޯކަލީ ލައިމެން އެންމެން ތެރެއިން ހަމަ ސުޕަރ ހަމަ މީހެއް. ހަމަ ޝަލަބީގެ ވޯކަލީ އެ އިންނަ ނޮލެޖަކީ ހަމަ ވަރަށް ވަރަށް ރިޗް ނޮލެޖެއް. ދެން އެގޮތުގެ މަތިން އަސްލު ލައި ބުނީ ޝަލަބީއޭ ލައިގެ އެންމެ ބޮޑު ކޮމްޕިޓިޝަނަކީ. ދެން އެކަމަކު ލައިއަށް މޯލްޑިވިއަން އައިޑޮލްކަން ލިބެން ވަރަށް ގިނަ މީހުން ބުނޭ ޑިޒާވިންއެއް ނޫނޭ، ނޫނީ ބައެއް މީހުން ބުނޭ ޑިޒާވިންގޭ ވެސް. އެހެންވީމަ ލައިއަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ލައިއަށް މޯލްޑިވިއަން އައިޑޮލްކަން މި ލިބުނީ ހަމައެކަނި ވޯކަލީ މޯލްޑިވިއަން އައިޑޮލް އެއީ އަސްލު ހަމައެކަނި ވޯކަލީ މޮޅު މީހާއެއް ނޫން ކަންނޭނގެ. އެހެންވީމަ އޭގެ އިތުރަށް ލައިގެ ޕަފޯމިން ބަޔާ އަދި ހަމައެކު އިންޓަރެކްޝަން ބައި އިނީމަ ކަންނޭނގެ އައި ބިލީވް ދެޓް އައިޑަލްއެއް ގޮތުގަ މީހުން ލައި ދެކުނީ. ލައި ވަރަށް އުފާވެއްޖެ، ވަރަށް ދުވަސްކޮށްލާފަ ދިމާވީމަ. ދެން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހެޔަންބޯޔަށް އައިސް ދިނީތީ މި ދައުވަތު ގަބޫލު ކުރީތީ. އިންވައިޓް ކުރީމަ އިނގޭ. ލައިގެ ޑްރީމްއެއް މީ ދޯ ހެޔަންބޯ މެހެމާން ވުން ދޯ. އެހެންވީމަ ފައިނަލީ އިޓް ހޭޒް ކަމް ޓްރޫ.